สวัสดีครับ พี่น้องป้องปาย ทั้งใกล้ทั้งไกล ทั้งพี่น้องทั้งต่างแดนเนาะ มื้อนี้ก็ตาสิงห์ทองก็สิพาออกมาเบิ่งทุ่งไร่ทุ่งนาตอนเช้า หลังจากฝนตกเมื่อคืนเนาะครับพี่น้อง หลังจากฝนตกเมื่อคืนออกมาก็คิดว่าแต่น้ำสิมีครับ ออกมาแล้วดินแห้ง แต่ว่าก็ไถได้อยู่ ไถได้อยู่ แต่ว่าบ่ทันไถ เพราะว่าแต่ต้นเดือนโพด แต่ต้นเดือนก็เลยบ่ทันไถ ย้านหญ้าขึ้นก่อนครับพี่น้อง เฮาต้องลดต้นทุน เฮาไถให้ดินยุบแล้ว เฮาจั่งค่อยมาหว่านแล้วก็ปั่น บ่ต้องไปเฮ็ดหลายเทื่อครับพี่น้อง ปั่น บางบ้านเพิ่นบ่ไถเนาะ เพิ่นปั่นเลย ปั่นเลย จั่งซั้นก็ดีครับพี่น้อง ปั่นเลย เพราะว่าเดี๋ยวนี้เครื่องจักรเขามาตรฐานดีแล้ว หว่านปั่นเลย เฮาเปลืองเทื่อเดียว เปลืองทุนเทื่อเดียว แต่ว่าบ่เฮ็ดดอกครับพี่น้อง บ่เฮ็ด เพราะว่ามันเสี่ยง เสี่ยงหยังก็สิเสี่ยงย้านแล้งครับ ย้านแล้ง ย้านแล้ง เข้าสิบ่ลงเลิก มื้อนี้ก็เป็นมื้อวันพระเนาะ ก็สิได้ไปวัดเนาะครับ สิได้ไปวัด ไปทำบุญกับวัด ไปทำบุญวัด ไปวัดป่าภาวนารามครับพี่น้อง มีสองวัด บ้านตาสิงห์ทองมีสองวัด วัดป่ากับวัดบ้านครับ ต้องแบ่งกันไป ผู้ใดมักไปวัดบ้านก็ไป ผู้ใดมักวัดป่าก็ไป เพราะวัดป่าเพิ่นสวยเนาะ เฮาไปทันนะครับพี่น้อง เฮาไปทัน 6 โมง 7 โมงเฮาไปทัน แต่วัดบ้านเฮาต้องลุกแต่เดิกแต่เช้า เตรียมอาหารไปวัด เพิ่นก็ส่ำนี้เพิ่นสิได้ฉันแล้วครับ 7 โมงเพิ่นก็สิได้ฉันแล้ว บ่คือวัดป่า วัดป่าเพิ่นสวยพู้นล่ะ 7 โมงครึ่ง 2 โมง ลางเทื่อก็ 2 โมงเนาะ จั่งค่อยฉัน ก็เลยจั่งค่อยทัน สำหรับคลิปนี้ก็ส่ำนี้ก่อนครับ มื้อนี้ก็สิแต่งของไปวัดก่อนครับ ผู้ใดอยากไปนำก็มาเด้อครับพี่น้อง ไปวัดนำกัน ไปทำบุญ มื้อนี้เป็นมื้อวันพระใหญ่เนาะ เป็นว่ามื้อวันพระใหญ่ แต่ว่ามื้อจักค่ำก็บ่ได้เบิ่งปฏิทิน ก็ว่าเป็นวันพระมื้อนี้ เอา สำหรับคลิปนี้ก็ขอบคุณครับที่เข้ามาเป็นกำลังใจกับช่องตาสิงห์ทองทำเกษตรทางยูทูบนะพี่น้อง ทางคลิปเรียกว่าตาสิงห์ทองแชนแนล เข้ามาติดตามเด้อพี่น้องเด้อ ติดตาม ผู้ใดมาก็อย่าไปเลื่อนผ่าน เลื่อนผ่าน ให้เบิ่ง ให้กดไลค์ กดแชร์ คอมเมนต์ให้นะครับพี่น้อง ผู้ใดเข้ามาเบิ่งก็มีแต่ผ่านไป ผ่านไปครับ บ่ฮู้ว่าผู้ใดมาเบิ่งเฮาครับ ก็ให้มาเบิ่ง ให้มากดไลค์ กดแชร์ กดติดตาม แล้วส่งกระติกเกอร์ให้ก็ได้ครับ